జాతరత్న మూవీ చూసాను బ్రో బ్రో అసలు మీరు అసలు ఈ కన్నడ ఎన్ని కష్టాలు పట్టు బ్రో ఆ కష్టాలను మర్చిపోవాలంటే ఈ జాతరత్న సినిమా చూడండి మనకి ఏం కావాలి ఎంటర్టైన్మెంట్ కామెడీ కావాలి ఈ మూవీ రాతుంది కామెడీ ఈ మూవీలో మీరు చూడండి ఫుల్ ఎంటర్టైన్మెంట్ మరి మీకే కావాలి రివ్యూ కావాలి అది నేను చెప్తాను వినండి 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 సార్ వి ఆర్ హావింగ్ ఎ ఫ్యాంటాస్టిక్ మూవీ ఇన్ ది శేఖర్ సార్ ఈ మధ్య కరోనా వల్ల జాతరత్నాలు సరే ఒక్క నిమిషం బ్రో మైక్ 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 నీ చెప్తా సార్ వి ఆర్ హావింగ్ ఎ ఫ్యాంటాస్టిక్ మూవీ ఇన్ దిస్ వీకెండ్ సార్ ఈ మధ్య మనం చూస్తుంటాం ఫడెన్స్ సినిమా మీద ఇంట్రెస్ట్ ఉండట్లేదు సార్ కరోనా వల్ల కానీ జాతరత్నాలు సినిమా చూస్తే మాత్రం ఎంటర్టైన్మెంట్ పిచ్చి నుంచి పిక్స్ వరకు అయిపోతుంది సార్ ఫస్ట్ 5-10 మినిట్స్ లోనే కడుపు పడి అవుకుంటారు సార్ సినిమా ఫస్ట్ హాఫ్ అయ్యేలోపు సినిమా హిట్ అని ఫీలింగ్ వచ్చేస్తుంది సార్ ఈ సినిమా ఎంత ఎత్తుంది అని కామెంట్స్ కూడా పడతారు సార్ బుక్ మై షోలో ఆఫర్స్ ఉంది సార్ గ్రాప్ చేసుకోండి 3-2 ఫోటోస్ ఉన్న భయంకర మూవీ సూపర్ ప్రతి ఒక్కరు అది చూడండి కామెడీ అయితే నవ్వుకోలేక చచ్చిపోతారు బాబాయ్ డైరెక్ట్ దన్ను మమ్మల్ని నవ్వుతో చంపద్దు నవ్వుతో చంపద్దు ఎంత చెప్పినా కూడా మీకు మీరు అర్థం చేసుకోకపోతే జస్ట్ గెట్ హెలెన్ హెలెన్ సార్ ఈ మధ్య మనం చూస్తున్నాం కరోనా వల్ల ఆడియన్స్ సినిమా చూడడానికి ఇంట్రెస్ట్ ఉండట్లేదు సార్ కానీ ఈ సినిమా చూస్తే మాత్రం ఆడియన్స్ ఎంటర్టైన్మెంట్ పిచ్చి నుంచి బిగ్ వరకు వెళ్ళిపోతుంది సార్ ఫస్ట్ 5-10 మినిట్స్ లోనే పిచ్చి పిచ్చిగా నవ్వుకుంటారు సార్ ఫస్ట్ హాఫ్ లోనే సినిమా హిట్ అనే ఫీలింగ్ వచ్చేసింది సార్ బుక్ మై షోలో టికెట్లు కూడా దొరుకుతున్నాయి సార్ వెళ్ళి గ్రాప్ చేసుకోండి హే సినిమా ఏంటో ఎంత సూపర్ హిట్ అని కామెంట్స్ కూడా పెడతారు సార్ 3-4 డేస్ లోనే 3-4 డేస్ లోనే మంచి కలెక్షన్స్ వచ్చే అవకాశాలు ఉన్నాయి సార్ సూపర్ హిట్ సినిమా మాత్రం రాసుకోండి నేను ఎంత చెప్పినా ఎంత అరుస్తున్నాయంటే నా బాధ అర్థం చేసుకోండి మీ ఫ్రెండ్స్ బాధలు ఉన్నారా అందరినీ సినిమాకి తీసుకెళ్ళండి మనం మందేసినప్పుడు స్టఫ్ ఎంత ముఖ్యమో మనం ఈ సినిమా చూసినప్పుడు ఫ్రెండ్స్ అంత ముఖ్యం సో మీ ఫ్రెండ్స్ అందరితో ఈ సినిమాకి వెళ్ళండి నేను ఎంత చెప్పినా మీరు సినిమాకి వెళ్ళకపోతే ఇంకా గెట్ హెల్ అండ్ హెవెన్.